ކަމެއް ނެތް އިނގޭ. ލައިވެއް ނުބެލޭނެ ފޯނު. މީ ޓްރައިޕޮޑަށް ޖަހާ އޭތި ބަލަ. މީ ޖެއްސިތަ މީ؟ އެ ފޯނަށްތަ ގުޅާ ގުޅީމަ ނަގާތީ، ނަގާ އަނެއް ފޯނަށް ގުޅާ، އަނެއް ފޯނަށް. ފޯން ނަންބަރު ޖަހާ. ބެންޗާ އެއްޗެއް ނަގާލަ ނަގާލަ ހުރެ މި ދަނީ ތަކާރި ނަންބަރު ނަގާ. ފުނަ ޓީމް ދަނޑުގެ އުތުރު ފަރާތުގަ. ބޯޅަ މިހާރު މެދުގަ ބާއްވާލާފަ. ރެފްރީގެ ކަށިގަނޑާއެކު މިއަދުގެ ކުޅުން ފެށިގެން މި ދިޔައީ. އެ ރަނގަޅުތަ ޓީމު ނަން؟ ގަދަ ކުރިއަށް ފޮނުވާލި ބޯޅަ. މި ރަނގަޅު ހޭ ފުނަޔާ ކާންޏާ ހޭ. ޖޭޑު. ޖެރީގެ ބޯޅަ. އޭ. ކީޕަރު އަތުން ނަގާ މިހާރު ފޮނުވާލި ކުރިއަށް. އަދުނާން ގޯލާ ދިމާ ފޮނުވާލި ބޯޅަ. އިރުޝާދު ދުވަނީ ބޯޅަ އަތު ޖެހޭތޯ، އެހެން ނަމަވެސް މި ފަރާތުން ބޭރުގެ ބޯޅަ މިދިޔައީ. ކޯނަރަކަށް. މިހާރު މިއޮތީ ފުނަ ޓީމަށް ކޯނަރު ލިބިފަ. ހާޒިމް. 99 ނަންބަރު ހާޒިމް. ކާނި ޓީމުން ބޯޅަ ނަގަނީ. ބޯޅަ މިދީ ބޭރަށް، ދެކުނު ފަރާތުން ބޭރަށް. އަނެއްކާވެސް ބޯޅަ މާރިއޯ. ބޯޅަ ކޮންޓްރޯލް ނެގީ ކީޕަރ ރިޔާޒް. ރިޔާޒް. ސައްޕެ. ހަލޯ. އަދި. މި ރަނގަޅު މިނި. ރަނގަޅު. ނޭ، އަޅެދެބަ. އިރުޝާދު ދިޔަ ބޯޅަ ކީޕަރ މަތަކޮށް ކީޕަރ ބޯޅަ ކުރިއަށް ފޮނުވާލީ. އެސްއެމް ބޯޅަ ކޮންޓްރޯލް ކޮށްލާފައި ނަމަވެސް ނޯޓް ވެރީ ދިޔަ ބޯޅަ. މުހައްމަދު. އެސްއެމް. އެސްއެމް ސަނިޔާ ހަމަ ދިން ބޯޅަ ޖަހާފި ނަމަވެސް، އަބްދުލް ނާސިރު ބޭނުން، އަބްދުލް ނާސިރު ބޭނުން. ކުޑަ ޓީމަށް. ކީޕަރ އަތުން ކެޕްޓަން ފަރާޒް. ފަރާޒް ބޯޅަ ރަސާން ކައިރިއަށް، ރަސާން ފާސް ބޯޅަ. ޒުބޭރު. ބޯޅަ ޑިމާންޑް ސާމިރު. ސާމިރު ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ޣައްސާނަށް. ޣައްސާން ޒުބޭރު ބޯޅަ ލިބިއްޖެ. އެސްއެމް ބޯޅަ ކުރިއަށް މި ފޮނުވާލީ. އެސްއެމް ފޮނުވާލި ބޯޅަ. 18 ނަންބަރު. 18 ނަންބަރު އަނެއްކާ ކުރިއަށް ފޮނުވާލާފަ. 18 ނަންބަރު މުހައްމަދު. މުހައްމަދު ފޮނުވާލި ބޯޅަ. ޣައްސާން ބޯޅަ ކުރިއަށް ފޮނުވާލި ނަމަވެސް ބޯޅަ ވަންނަ ގޮތެއް ނުވި. ބޯޅަ މި އަންނަނީ އިރުމަތީ ފަރާތުން. ރާނީ ޓީމު ކުޅުންތެރިން އެކަން ބޯޅަ މަތީ ބޯޅަ މި އެދިއްޖެ. އަދި މިއަދު ތަރުތީބު ބޯޅަ މޫވްމަންޓާ ބޯޅަވެސް ނުފެނޭ. ދެން ޒޫމްވެސް ކޮށްލަނީ ވަރަށް ނެތްތަ ގުޅުން؟ ބޯޅަ ނިމޭތޯ ދިޔަ. މައްޗަށް މާރަން. ހަލޯ. ހަލޯ، ހަލޯ. ހަލޯ. މައްޗަށް ނާރާ. އޭ، ތީ ރަޝީދު. އެއީ ތި ރަނގަޅުކޮށްލާން އޮތް އޭ، ތީ އިނގޭ. މަ ބުނީ. ރަޝީދު. އަޑުއިވޭތަ މަ ކިޔާ އެއްޗެއް؟ ފުރަތަމަ ގޯލު ކާމިޔާބުކޮށްދިނީ ސަޑިއްޓޭ. ވަރަށް ރީތިކޮށް ފޮނުވާލި ބޯޅައެއް، ހަމަކަމު ބޯޅައެއް ވަރަށް ރީތި. މިއަދު ކުޑަ ޓީމު ލިބުނު ކާމިޔާބުކޮށްފަ މިއަދު ސްކޯއަކީ 0-1. ބޯޅަ މިހާރު ބާލާގަތީ. އިވޭ، އިވޭ. މަގުނި ޒޫމް އައުޓްކޮށް ވީހާސް ބާއްޓާ. ބާއްޓާ ބޯޅަ ދާއިރު ބޯޅަ ނުގެއްލޭ ވަރަށް ބޯޅަ ބާއްޓާނެ އަބަދުވެސް ހަމަ ކެމެރާ މެދުގަ. އޭރުން އޯކޭ ވާނެ. ހެޑްސެޓް ނުލާ ނޫންތަ ތީ؟ ހެޑްސެޓް ނާޅާ. ހެޑްސެޓެއް ގެންނާކަށް ނުޖެހޭނެ އެންމެ. އޭ ގެއްލެނީ ބޯޅަ، އޭ ގެއްލެނީ ބޯޅަ ބައިންދާތީ އެނގޭތީ މެދުގަ އަބަދުވެސް. ދެން ތީ މައިގަނޑު އެއްޗަކީ އެހެން މަތީ އިތުރު އެއްޗިތަކެއް ވެސް ނޫން. ތީތި ބައިންދާތީ ޖައްސާލަން. ހޭނި ފަހަތު. ހޭން! ކެޕްޓަން ބޯޅަ ހޯދައިގެން، ކެޕްޓަން ބޯޅަ ހުއްޓާލައިގެން އިޝާން. އިޝާން ބޯޅަ ހުއްޓާލައިގެން ހާޒިމް އަތަށް، ހާޒިމް، ހާޒިމް ބޯޅަ ހުއްޓާލައިގެން އަބްދުލް ނާސިރަށް، އަބްދުލް ނާސިރު ހާޒިމަށް، ބޯޅަ ޖަހައިގެން ނަމަވެސް ބޯޅަ ބޯޅަ މި ހުރީ ބާކީ. ވަރަށް ރީތި ކުޅުމުން ބޯޅަ. މި އަޑެއް، މަގޭ އަޑެއް ނީވޭނެ ތިޔަކަށް. ކީޕަރު ނިޔާޒް ބޯޅަ މިއޮތީ މަޑުމަޑުން. އެސްއެމް މަޑުމަޑުން ކުރިއަށް މި ގެންނަނީ. އެސްއެމް މަޑުމަޑުން ކުރިއަށް ގެންނަނީ. އެސްއެމް ފޮނުވާލި ބޯޅަ. މޯޑް ކައިރި، މޯޑް ޖޭޑު، ޖޭޑު އަބްދުﷲ މި ޖެހީ އެންމެ ކަންޓްރޯލް މަހާ ސައިފް ފޮނުވާލި ބޯޅަ މިދިޔައީ ދެކުނު ފަރާތު، ހުޅަނގު ފަރާތު ބޭރަށް. ސައިފް ޖެހި ބޯޅަ މިދިޔައީ ހުޅަނގު ފަރާތު ބޭރަށް. މި ލިބުނީ ކުޑަކެޔޮ. ނިޔާޒް، ކީޕަރު ނިޔާޒް. ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ ކީޕަރު ނިޔާޒް. ކީޕަރު ނިޔާޒް ބޯޅަ ފޮނުވާލަނީ. ބޯޅަ ކޮންޓްރޯލް ނުވެގެން ހަސަން ލަތީފް ފޮނުވާލި ބޯޅަ 17 ނަންބަރު ރަން. ރަން އެޅީމަ ގިނަ ވަނީ. ބޯޅަ ގޯލް ކުރިމަތީ ބާއްވާ ނިޔާޒު ފޮނުވާލީ 7 ނަންބަރު ފައިން ބޯޅަ. 7 ނަންބަރު މަންޑޫ ޖައްސާލި ބޯޅަ. 2 ނަންބަރު އަބްދުލް ނާސިރު، އަބްދުލް ނާސިރު ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ. ރާންގޯ. އަބްދުލް ނާސިރަށް އަނެއްކާ ބޯޅަ މި ލިބުނީ. މާނިއު، މާނިއު. އަނެއްކާ ޑާބްލޯއަށް. ޑާބްލޯ ބޯޅަ މަޑުކޮށްލާ މަޑުކޮށްލުމުގެ ހުއިވެލި. އެސްއެމް. އެސްއެމް ގޯލެއް ބޯޅަ ފޮނުވާލި ބޯޅަ ސައިފް ބޮލުން މަތަކޮށް ކުރިއަށް ފޮނުވާލި ޑާބްލޯ ކައިރި ބޯޅަ ޖެހިއްޖެ. ޑާބްލޯ ފޮނުވާލި ބޯޅަ އަނެއްކާ ބޯޅަ މޯޑަށް މި ލިބުނީ. މޯޑު ފޮނުވާލި ބޯޅަ އައްފާން. އައްފާން. މާނިމް ކައިރި ބޯޅަ ލިބިއްޖެ. މާނިމް ބޯޅަ ގެންދަނީ ކުރިއަށް. އެހެންނަމަވެސް މޯޑު ކައިރި އަނެއްކާ މޯޑު ޑާބްލޯއަށް. ޑާބްލޯ މާނިމަށް. އެސްއެމް. މޯޑު. އެސްއެމްއަށް. އާޒިމް. އާޒިމް ރަމީޒް ކައިރި ނައްޓާލެވޭތޯ ބަލާލި. ޖޭރާ. ސަޑިކްޔާ. ސަޑިކްޔާ. މިވަރުގެ ފުރުސަތެއް ނަމަ ނުލިބޭނެ. ވަރަށް ރަނގަޅު ފުރުސަތެއް މި ލިބުނީ. އެހެން ނަމަވެސް ބޯޅައިގެ ފައިދާ އޭނަ ގޮތަށް ނުވި. މީހާ ބޯޅަ ގޯލް ތެރެއަށް ވަދެގެން ދިޔައީ. ގޯލް ނުވެ، ގޯލް ނުވެ. މި ފުރުސަތު ދެން ލިބޭނެ. ބޯޅަ ހާޒިމަށް. މިވަރުގެ ފުރުސަތެއް، މި ވަރަށް ރަނގަޅު ފުރުސަތެއް މި ގެއްލިގެން މިދިޔައީ. ބޯޅަ މިއަންނަނީ ދެކުނު އިރުމަތީ ފަރާތު ސައިފު. ސައިފު އެއްލި ބޯޅަ ކުޑަޔަށް. ކުޑަ އާދަމް ހާޝިމް. އާދަމް އެއްލި ބޯޅަ ހަސަނު. ހަސަނަށް ކޮންޓްރޯލް ނުކުރެވުނު ކެބުރ އަބްދުލް ނާސިރު ވަދެގެން ބޯޅަ ކޮންޓްރޯލް ކޮށް ފަރަކާ އަބްދުލް ނާސިރު ކައިރި ބޯޅަ ޖެހިއްޖެ. މި ހުޅަނގު ފަރާތު ބޭރަށް. ސައްޕެ ބޯޅަ އެއްލަނީ. ސައްޕެ ބޯޅަ މި އެއްލަނީ. ޖޭޑަ، ޖޭޑަ ކޮންޓްރޯލް ކޮށްލާ އަނެއްކާ ބޯޅަ މަޑުމަޑު ކުރިއަށް މި ގެންދަނީ. ސަޑިކްޔާ، ސަޑިކް ޖޭޑަ، ގޯލް ކުރިމައްޗަށް ސަޑިކް، ޖޭޑު ޖަހައިފި އެހެންނަމަވެސް. ބޯޅަ އަނެއްކާ މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. ފުރަތަމަ ހާފުގެ ކުޅުން ނިމިގެން މިދިޔައީ ވަރަށް ރީތި ކުޅުމެއް. މިއަދުގެ މިހާރުގެ ސްކޯއަކީ 0-3. ޓާގެޓުން މަތިން ދަނޑު މިހާރު މިވަނީ މިއަދުގެ މެޗުގެ ފައިނަލް ސެޓުގެ ހާފް ނިމިފަ. ބާކީ މިގޮތުން ޓީމަށް ހާފް ރަނގަޅުވި. ފުޓްބޯޅަ ރަނގަޅުވި. ދުނިޔޭގެ ހަކުރުބަލީގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ލަފުގެ ހުވަރާ ރައްޔިތުންނާ އަމާޒުކޮށްގެން ބާއްވާ ވަރަށް ޚާއްޞަ އާއިލީ ކަސްރަތު ހަރަކާތެއް 14 ނޮވެމްބަރު 2024 ހުކުރު ދުވަހު މާދަމާ ހެނދުނު 6:30ގަ ކިނބިދޫ ފުޓްބޯޅަ ދަނޑުގަ އޮންނާނެ. ވީމާ ވީހާވެސް ގިނަ ފަރާތްތަކުން މި ހަރަކާތުގަ ބައިވެރިވުމަކީ މި މަރުކަޒުގެ ވަރަށް ބޮޑު އެދުމެއް. އަދި މި ފުރުޞަތުގަ މިފަދަ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށް ތިޔަބޭފުޅުން ދެއްވާ އެއްބާރުލުމަށް ޝުކުރު އަދާކުރަން. ކުރިއަށް ބޯލް، ބޯލް، ރެސްޕޮންސް ކައިރިއަށް. ކުރިއަށް ބޯލް، ބޯލް، ރެސްޕޮންސް ކައިރިއަށް. ދުނިޔޭގެ ހަކުރުބަލީގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ރަށުގެ ހުރިހާ ރައްޔިތުންނަށް އަމާޒުކޮށްގެން ބާއްވާ ވަރަށް ޚާއްޞަ އާއިލީ ކަސްރަތު ހަރަކާތެއް މާދަމާ 14 ނޮވެމްބަރު 2019 ހުކުރު ދުވަހު ހެނދުނު 6:30 ކެންދޫ ފުޓްބޯޅަ ދަނޑުގަ އޮންނާނެ. ވީމާ، ވީހާވެސް ގިނަ ފަރާތްތަކުން މި ހަރަކާތުގައި ބައިވެރިވުމަކީ މި މަރުކަޒުގެ ވަރަށް ބޮޑު އެދުމެއް. އަދި މި ފުރުޞަތުގަ މިފަދަ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމުގަ ތިޔަބޭފުޅުން ދެއްވާ އެއްބާރުލުމަށް ފަސްއަޅު ޝުކުރު އަދާކުރަން. ޝުކުރިއްޔާ. ކިނބިދޫ ކައުންސިލް އިދާރާއިން ކުރިއަށް ގެންދިޔަ ކުޅިވަރު ހަފްތާގެ ނިންމުމުގެ ރަސްމިއްޔާތު މިރޭ 9:30 ކައުންސިލް އިދާރާ ކުރިމަތީގަ އޮންނާނެ. ވީމާ، މި ހަފްތާއަށް ކިނބިދޫ ހުރިހާ ރައްޔިތުންނަށް ދައުވަތު އަރުވަން. ކިނބިދޫ ކައުންސިލްގެ އިދާރާއިން ކުރިއަށް ގެންދިޔަ ކުޅިވަރު ހަފްތާ ނިންމުމުގެ ރަސްމިއްޔާތު މިރޭ 9 ޖަހާއިރު ކައުންސިލް އިދާރާ ކުރިމަތީގަ އޮންނާނެ. ވީމާ މި ރަސްމިއްޔާތަށް ކިނބިދޫ ހުރިހާ ބޭފުޅުންނަށް ދައުވަތު އަރުވަން. ޝުކުރިއްޔާ. ހިތަދޫ ޞިއްޙީ މަރުކަޒުގެ ޚާއްޞަ ދަންނަވާލުމެއް. ދުނިޔޭގެ ހަކުރުބަލީގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ހުރިހާ ރައްޔިތުންނަށް އަމާޒުކޮށްގެން ބާއްވާ ވަރަށް ޚާއްޞަ އާއިލީ ކަސްރަތު ހަރަކާތެއް 14 ނޮވެމްބަރު 2026 ހުކުރު ދުވަހު ހެނދުނު 8:30ގަ ކިނބިދޫ ފުޓްބޯޅަ ދަނޑުގަ އޮންނާނެ. ވީމާ ވީހާވެސް ގިނަ ފަރާތްތަކުން މި ހަރަކާތުގަ ބައިވެރިވުމަކީ މި މަރުކަޒުގެ ވަރަށް ބޮޑު އެދުމެއް. އަދި މި ފުރުޞަތުގަ މިފަދަ ހަރަކާތްތައް ކުރިއަށް ގެންދިޔުމަށް ތިޔަ ބޭފުޅުން ދެއްވާ އެއްބާރުލުމަށް ފަސްއަޅަން ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޓީމަށް ފުރަތަމަ ހާފް ވަނީ ކާމިޔާބު ކުރެވިފަ. ކާމިޔާބު ކުރެވިފަ. މެދުރޮނގު ބާއްވާލާފަ. ރެފްރީ އަތިގަނޑުގެ އަޑާއެކު ކުޅުން އަނެއްކާވެސް ފެށުނީ. ޖެރީ ފޮނުވާލި ބޯޅަ އާދަމްއަށް. އަމީރު ވަރަށް ބާރަށް ކުރިއަށް ފޮނުވާލި ބޯޅަ ޝާމިލް. ޝާމިލް ބާރަށް މިހާރު ދިޔަ ޝާމިލް ބޯޅަ ދިޔަ. ހަމަ މަޑުން އަނެއްކާވެސް މިދިޔައީ. މިއީ ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެއް މިދިޔައީ. ތަންކޮޅެއް ބާރުވެރި. ކީޕަރު ބޯޅަ ބާބާ، ކީޕަރު ނިޔާޒް ބޯޅަ ބާބާ ރަނގަޅު ގޮތް ފޮނުވާލަނީ. ކީޕަރު ފޮނުވާ ބޯޅަ. ޑައުންލޯޑް. ބޯޅަ ޖާދުގަޔާ އޭރިއާގެ ތެރެއިން ބޯޅަ ރަމީޒު. ނާސިރު. އެސްއެމް. ތަނިކެ. ތަނިކެ ބޯޅަ މަޑުމަޑު ކުރީގެ މަދޭ. ބޯޅަ ކޮންޓްރޯލް ކުރީ 13 ނަމްބަރު ރަމީޒް. ރަމީޒް ކޮންޓްރޯލް ކޮށް ކީޕަރު ކުރިއަށް ފޮނުވާލި. ކީޕަރު ފުންމަފައި. ޖެރީ. ކޮންޓްރޯލް ނުކުރެވިގެން ގޯލް ހުރަހުގެ ގޯލްގެ އެންމެ ފަރާތުން ބޭރަށް މި ދިޔައީ. ބޯޅަ ކޮންޓްރޯލް ނުކުރެވި ގޮސް. ރަނގަޅު ފުރުސަތެއް ދަނޑަށް ޖަހަން މި ލިބުނީ. ނިޔާޒް ބޯޅަ ފޮނުވާލީ ކުރިއަށް. މީގަ ނެތް އެއްޗެއް ހުޅުވޭކަށް، ނެތް އެއްޗެއް ހުޅުވޭ ނޭނގެ ވާނެ އެއްޗެއް. އެއްލުން ގޯސްވެގެން އަނެއްކާ އެއްލުން މި ލިބުނީ ފުނަ ޓީމަށް. ފުނަ ޓީމަށް. ސަފްރާޒް. ތި ފޯނުގެ ނެތް ދޯ މެސެޖެއް ނުލިބޭތޯ ތިޔަކަށް. އާމިރު. ސަޑިއްޓެ ފޮނުވާލި ބޯޅަ ދިޔައީ އުތުރު ފަރާތުން ބޭރަށް. ކީޕަރ ބޯޅަ ހިފައި މި އަންނަނީ މަޑުމަޑުން. ބޯޅަ ބާބާ ކުރިއަށް ފޮނުވާލީ. ކީޕަރ ފޮނުވާލި ބޯޅަ. ސާމިހު މި ގެންދަނީ މަޑުމަޑުން ބޯޅަ. ސާމިހު ބޯޅަ ކޮންޓްރޯލް ކޮށް މަޑުމަޑުން ކުރިއަށް ގެންދަނީ. އަނެއްކާ ސާމިހު ފަޔަށް ބޯޅަ މި ޖެހުނީ. ސާމިހު ގޯލް ނަގާލީ. ހަލޯ. ގޯލް މަތި. ބޯޅަ ގޯލް ކުރިމަތީ ބާއްވާ ކީޕަރ ކުރިއަށް ފޮނުވާލީ. ފޮނުވާލި ބޯޅަ. ރަމީޒް ވަރަށް ބާރަށް ކުރިއަށް ބޯޅަ އައުޓް. ރަމީޒް ކޮންޓްރޯލް ކޮށްފަ ކުރިއަށް ފޮނުވާލީ. މޯޑު ބާރަށް ބޯޅަ ޖެހުނީ. މޯޑު. މޯޑު. ދުވެ. އާދަމް. އާދަމް މަޑުމަޑުން ބޯޅަ ކުރިއަށް ގެންދަނީ. ފޮނުވާލި ބޯޅަ. މައްޗަށް މި ޖެހީ. ބްރޯ. ބްރޯ، ޖޭޑަން. ޖޭޑަން. ޖޭޑަން ކޮންޓްރޯލް ކޮށް ބޯޅަ ބަރަކުރަން. ސަޑިއްޓެ. ދުވެ. ދުވެ. ފޮނުވާލީ. ނިޔާޒް ފައި، ނިޔާޒް ކީޕަރ، ނިޔާޒް ކޮންޓްރޯލް ކުރީ. މާނު، މަޑުމަޑުން ހިފައި ނިޔާޒް. އުސާމާ، އުސާމާ. ސަޑިއްޓެ، ސަޑިއްޓެ، އަބްދުﷲ، އަބްދުﷲ، އަބްދުﷲ ގޯލް ކައިރިން ނެގޭތޯ މަސައްކަތް ކުރަނީ. އާޒިމް، އާޒިމަކަށް ބޯޅަ ގެންދެވޭ ގޮތެއް ނުވި، އެހެން ކުރިމަތީ ފަރާތުން ބޭރުވީ. އާޒިމް މަސައްކަތް ކުރި އެހެން ނަމަވެސް ކުރިމަތީ ފަރާތުން ބޭރު މިދިޔައީ. ބޯޅަ އެއްލުން މި ލިބުނީ ކާން ޓީމަށް. ބޯޅަ އެއްލަނީ ސައިފުއްލޯ. ޖަހަން ޖެހުމެއް މި ލިބުނީ. ޖެހުމެއް ކޮންމެ. ޖެހުމުން ކުރިއަށް ފޮނުވާލީ ސައިފުއްލޯ. ސައިފުއްލޯ ކުރިއަށް ފޮނުވާލި ބޯޅަ މެދުރޮނގު ހުރަސްކޮށް. އެސްއެމް. ސިފާޒް. ޖޭޑު. ޖޭޑު. ޖޭޑު ހުރަސްކޮށް ނަގާލި ބޯޅަ. ކީޕަރ މަތަކޮށް. ސައިޑް ދައްކާލި. ކީޕަރ، ލައިންސްމަން ނަސީބް ދެނަގާފަ. ސައިޑް ދައްކާލި. ސައިޑް ދައްކާލި. ކީޕަރ ބޯޅަ ކުރިއަށް ފޮނުވާލި. ފޮނުވާލި ބޯޅަ މެދުރޮނގު. މެދުރޮނގަށް ނައި ހެންނަމަ މާނި، މާނި ބޯޅަ މަތަކޮށްފަ މަޑުމަޑުން އޮންޑޯޑަ، އޮންޑޯޑަ ހަމަ ކުރިއަށް ފޮނުވާލާ ބޭރު އެސްއެމް. އެސްއެމް މާނި. މާނި އަބުރާ. ކޮންޓްރޯލް ކޮށްފި. އަބްދުﷲ. ސަޅި ބޯޅަ. އަޑުޖެހޭ ބޭނުން. ބޯޅަ އޮތީ ގޯލް ކައިރިން ކީޕަރު ފަރާތުން ބޭރުވެފަ. ޒިޔާދު ކަންކޮޅުން ބޯޅަ ކައިރިން ވާދެ ހާފަ. މިހާރު މިވަނީ ދެވަނަ ހާފުގެ 7 މިނެޓް ވެފަ. މިހާރުގެ ސްކޯއަކީ 3-0. ހާޒިމް. ކުޑަ ޓީމު މިހާރު ވަނީ ތިން ލަނޑު ޖަހާފަ. ބޯޅަ މިއޮތީ އިރުމަތީ ފަރާތުން ބޭރުވެފަ. ސައްޕެ. ސައްޕެ ބޯޅަ މި އެއްލަނީ. ސައްޕެ މި ބޯޅަ އަބްދުﷲ ކޮންޓްރޯލް ކޮށްފަ އަދި ހަސަން ކައިރި ބޯޅަ ޖެހުނީ. ޖެރީ. ބޯޅަ ފޮނުވާލި 2 ނަންބަރު. ބައްސާމް 2 ނަންބަރު ބޯޅަ ފޮނުވާލި އޭނާ ކީޕަރު ބޯޅަ މަތަކުރީ. މަޑުމަޑުން ޖެހުނީ ކީޕަރު ފޮނުވާލި. ސަމީރު، ސަމީރު ކޮންޓްރޯލް ކޮށްފަ. އަބްރޯ، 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 އަބްރޯ މަތީ އިރުމައްޗަށް ވެއްޓިފަ. އަބްރޯ، އަބްރޯ އިރުމައްޗަށް ވެއްޓިފަ. ބޯޅަ ހިފައި މަޑުމަޑުން މިދަނީ މޯޑު. ޖެހުމެއް މިވަނީ ލިބިފަ. އަނެއްކާ ކޮންޓްރޯލް ކޮށްފަ. ޒުބޭރަށް. ޒުބޭރު އަބްރޯއަށް. ސަޑިކެ. ސަޑިކެ. އަބްދުލް ނާސިރު. އުބޭ އަބްދުލް ނާސިރު. ބޯޅަ މިއޮތީ އިރުމަތީ ފަރާތުން ބޭރުވެފަ. އިރުމަތީ ފަރާތުން ބޯޅަ ބޭރުވެގެން ލިބުނީ ކުޑަ ޓީމަށް. ބޯޅަ މިދަނީ ސަފާ. ސާމިހު ބޯޅަ ގެންދެވޭތޯ ބެލި ނަމަވެސް ސަފްރާޒް ބޯޅަ ހޯދައިފި. ސަފްރާޒް އަނެއްކާ ބޯޅަ ހޯދީ. މާނިއު، މާނިއު އުބޭ ބޯޅަ ކޮންޓްރޯލް ކޮށްގެން ނަމަވެސް މޯޑު. ބޯޅަ ބާއްވާ މާނިއު ކުރިއަށް ފޮނުވާލީ. މާނިއު ބޯޅަ ކުރިއަށް ފޮނުވާލީ. މާނިއު ފޮނުވާލި ބޯޅަ 9 ނަންބަރު ފައިގަ ޖެހުނު ކީޕަރު އަތަށް ބޯޅަ މިދިޔައީ. ހާޒިމް ފައިގަ ޖެހުނު ކީޕަރު ބޯޅަ އަތަށް ކީޕަރު ކުރިއަށް ފޮނުވާލީ. މެދުނުގައި ހިސާބުން ބޯޅަ ޖެހުނީ. ސަޑިކެ ބޮލުގަ ބޯޅަ ޖެހިފަ. އެކަމަކު ޖެރީ ކުރިއަށް މިގެންދަނީ. އެސްއެމް ފައިގަ ޖެހުނު ބޯޅަ އަނެއްކާ ޖެރީ ކުރިއަށް ފޮނުވާލީ. 10 ނަންބަރު. ޣައްސާން. ކުޑަ ޓީމުގެ 10 ނަންބަރު މޯޑު މިހާރު ވަނީ. 30 ނަންބަރު. ރަމީޒް. އެސްއެމް. ހަސަން ބޯޅަ ލިބެން އެބަޖެހޭ. އޭނާގެ ބޯޅަ ކޮންޓްރޯލް ކޮށްދެމުން މިވަނީ އެސްއެމް. އެސްއެމް އަބްދުއްލާއަށް. އަބްދުއްލާ ޖޭޑަށް. އަބްދުއްލާ ޖޭޑު ބޯޅަ ފޮނުވާލާނެ. 9 ނަންބަރު އަނެއްކާވެސް ސަމީރު. ސަމީރު ބޭލި ވަރަށް ޚާއްޞަ ކުޅުންތެރިއެއް. ސަމީރު ބޭލި އަނެއްކާވެސް. ކީޕަރު ކުރިއަށް ބޯޅަ ފޮނުވާލާފި. ދެވަނަ ހާފް ފެށިގެން މިދަނީ. ރެފްރީ ކައިރިން ބޯޅަ މެދުރޮނގުން. ޖެރީ. ސަމީރު. ސަމީރު ނައްޓާލި ބޯޅަ ކޮންޓްރޯލް ނުކުރި. ޣައްސާން، ޖެރީ، ޣައްސާން އެސްކޯލް ޖެރީއަށް، ޖެރީ ހަމަ ބޯޅަ ކޮންޓްރޯލް ކޮށްލާފަ. ކުރިއަށް، ކުރިއަށް އަނެއްކާ ޖެރީއަށް، ޖެރީއަށް ފޮނުވާލި ބޯޅަ ބޯޅަ މިދިޔައީ ބޭރަށް. ކީޕަރު ބޯޅަ ނަގާ. އަޅުގަނޑު މިގެންނަނީ ގޯލް ޓީމަކަށް ނޫން. ކީޕަރު ގެންދި ބޯޅަ ސަފްރާޒަށް. ސަފްރާޒް، ސަފްރާޒް އަބްދުލް ނާޔަކް. އަބްދުލް ނައްޓާލާ ކުރިއަށް މިގެންނަނީ އަބްދުލް ނާޔަކް. އިދިކޮޅު ޓީމު ކޮންމެ އެސްއެމް. ޣައްސާން. ޣައްސާން ސަމީރު. ސަމީރަށް ވަރަށް ހުސްކޮށް ލިބުނު ބޯޅައެއް. އެހެންނަމަވެސް ކީޕަރު އަތަށް މި ޖެހުނީ ބޯޅަ. ކީޕަރު ކޮންޓްރޯލް ކޮށް ބޯޅަ ނަގާ ކުރިއަށް މިދިޔަ. އަނެއްކާވެސް މާނި ބޯޅަ ދީ ބޮންޑޯޑަށް. އެސްއެމް. އެސްއެމް ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ. ވާނީ ވަރަށް، ވާނީ ވަރަށް ކުރިއަށް ފޮނުވާލި ބޯޅަ. މި އައީ ދިފާއު ފަރާތުން ބޭރުވީ. އެންމެ މި ވަނީ އާން ޓީމަށް ލިބިފަ. ސަމީރު ބޯޅަ ޖަހަން ވެއްޓިދާނެ ކަންތައް. ކުރިއަށް މި ފޮނުވާލެވޭތޯ ބަލަނީ. ކީޕަރު ކުރިއަށް ދިޔަ ބޯޅަ މެދުރަށް ހުރަސްކޮށް. އާދަމް ހާޝިމް. ސާމިއު. ސަފްރާޒް ވަރަށް ބާރަށް ބޯޅަ މިދިޔައީ ބޭރަށް. އަނެއްކާ ހިލްމަތި ފަރާތުން ބޯޅަ މިދިޔައީ ބޭރަށް. ލިބުނު އެއްލުމެއް. ސައިފުއްލޯ، ސައިފުއްލޯ ބޯޅަ ހޯދާފި. ކުރިއަށް ފޮނުވާލީ ތަޑިއްކެ، ތަޑިއްކެ އަބްދުއްނާޔަށް، އަބްދުއްނާ ޖާދުއްލޯޔަށް، ޖާދުއްލޯ އަތުން ބޯޅަ މިހާރު، ޖާދުއްލޯ ފުޓްބޯޅަ ކޮށްލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ތަޑިއްކެ، ތަޑިއްކެ ގޯލް ކުރިމައްޗަށް ދިޔަ ބޯޅަ، ބޯޅަ ދިފާއު މި ކުރީ ކީޕަރު. ކޯނަރަކަށް ބޯޅަ މިދިޔައީ. ބޯޅަ ބާބާ ކުރިއަށް ފޮނުވާނީ ހާޒިމް. ވަރަށް ރީތިކޮށް ގޯލް ކުރިމައްޗަށް ދިޔަ ބޯޅަ، ގޯލް ކީޕަރު ހިފީ. ވަރަށް ރީތި ބޯޅައެއް ކީޕަރު ހިފީ، ހިފާ ކުރިއަށް ފޮނުވާލީ. ސައްޕެ، ތަޑިއްކެ، ސައްޕެ ތަޑިއްކެ، ތަޑިއްކެ އަބްދުއްނާޔަށް، އަބްދުއްނާ ބޯޅަ ކޮންޓްރޯލް ކުރަމުން އަބްދުއްނާ ޖާދުއްލޯޔަށް، ޖާދުއްލޯ، ޖާދުއްލޯ ކައިރީ ބޯޅަ ކުޅުންތެރި، ޖާދުއްލޯ، ޖާދުއްލޯ، ޖާދުއްލޯ ކައިރީ ދިޔައީ ވަރަށް މަސައްކަތް ކުރޭ ބޯޅަ ލިބޭތޯ. ކުޑޭ، ކުޑޭ، ކުޑޭ. ބޯޅަ މިހާރު މިއޮތީ އިރުމަތި ފަރާތުން ބޭރުވެފަ. އެސްއެމް ރައްޗެ، ރައްޗެ ފައި ބޯޅަ މިދިޔަ ރައްޗެ މަގުން މި ގެންނަނީ. ސާމިއު ވެސް ބޯޅަ ލިބޭތޯ ދުވެލާއި ނަމަވެސް ކީޕަރު ބޯޅަ ކޮންޓްރޯލް ކުރީ. ބޯޅަ ކޮންޓްރޯލް ކޮށް ކުރިއަށް ގެންދާލީ އިރްޝާން. އިރްޝާން ބޯޅަ ކޮންޓްރޯލް ކުރީ. ވިސާމް، ވިސާމް ދީ ބޯޅަ އާޒިމަށް، އާޒިމް އަބްދުﷲ، އަބްދުﷲ ވަރަށް ރީތިކޮށް ނައްޓާލި ބޯޅަ ގެންނަން އޮންކޮށް ގެންނަ ދިފާއީ ކުޅުންތެރިން ދިފާއުކޮށް މަޑުކޮށްފި. އާޒިމް، އާޒިމް. މާނިއު، މާނިއު އޮންޑޯޅަ، އަނެއްކާވެސް މާނިއު. ވިސާމް. އާޒިމް، އާޒިމް ކުރިއަށް ފޮނުވާލި ބޯޅަ. ކުރިއަށް ބޯޅަ ފޮނުވާލަނީ އިންޑިއާ ކުޅުންތެރިޔާ ރަމީޒް. އާޒިމް. ޖާދުލޯ. އަބްދުﷲ. އަބްދުﷲ. ސައިފް ޖާގަ ދިނުމަށް ބޯޅަ ބޭރަށް މި ފޮނުވާލީ. މިހާރު އޮތީ އިރުމަތީ ފަރާތުން ބޯޅަ ބޭރުވެފަ. ފަސް ބޯޅަ ލިބި. ދެން ބޯޅަ ކުރިއަށް ސާމިއޯ، ސާމިއޯ، ސާމިއޯ. ބޯޅަ ކުރިއަށް މި ފޮނުވާލީ ހަތަރު ނަންބަރު ދެލި. ދެލި ފޮނުވާލި ބޯޅަ ދިމާލު ބޯޅަ. ބޯޅަ ލިބިގެން ބޯޅަ ލިބި ބޯޅަ. ފުރަތަމަ ލަނޑު ކާމިޔާބު ކުރީ. ފުރަތަމަ ލަނޑު ކާމިޔާބު ކުރީ. މިހާރު މިވަނީ ކާމިޔާބު ކުރީ. ކާނި ޓީމް ގޯލް ފޮނުވާލީ 6 ނަންބަރު. ކީޕަރ ކުރިއަށް ފޮނުވާލި ބޯޅަ އަދަން ހާޝިމް ފިހާރަ ދިޔަ. އެސްއެމް ކުރިއަށް ފޮނުވާލި. އެސްއެމް ކުރިއަށް ފޮނުވާލި ބޯޅަ މިދިޔައީ ކީޕަރ ސައިފް. އަދަން ހާޝިމް. އީވާ. އީވާ. ރަމީޒާ، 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 ރަމީޒް ކުރިއަށް ފޮނުވާލި. ބޯޅަ މިވަނީ އިރުމަތީ ފަރާތުން ބޭރަށް ބޯޅަ އެއްލަނީ. ކާނި ކުޅުންތެރިން ބޯޅަ އެއްލައިފި. ސާމިއު ކޮންޓްރޯލް ކޮށްލާ ކޮށްޓާލާ ބޯޅަ ކުރިއަށް ފޮނުވާލާ ގޯލާ ދިމާލަށް. އެހެންނަމަވެސް ދިފާއު ކުޅުންތެރިން ބޯޅަ. ސައިފު މި އެއްލަނީ ބޯޅަ. އާޒިމް ބޯޅަ ކައިރިވެއްޖެ. ތާޑް ޓީމްގެ ގޯލްކީޕަރު މި ކޮންޓްރޯލް ކުރީ. ސަމީރު، ސަމީރު، ސަމީރު ބުރޯ، ބުރޯ ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ގެންދަނީ. ސަމީރު، ސަމީރު ބޯޅަ ކޮންޓްރޯލް. ސަމީރު. ރަމީޒް ބޯޅަ މަޑުމަޑުން ބޯޅަ ކުރިއަށް ގެނައިމަ، ކުރިއަށް ފޮނުވާލާފި، ކުރިއަށް ފޮނުވާލި ބޯޅަ. ކީޕަރު ކުރިއަށް ފޮނުވާލާފި. ސަންނަ ދިން ބޯޅަ ކީޕަރު. ސައިފުﷲ. ރާދިން. ޢަބްދުﷲ. މިފަހަރުގެ ސަފުން ލަނޑު ކާމިޔާބުކޮށްދިނީ ހާޒިމް. މިހާރު ސްކޯއަކީ ފުނާ 5، ތާނި 1. ރެފްރީ ކައިރިލާ ކަންކަން. ސާމިއު، ސާމިއު، ސާމިއު ބޯޅަ ކޮންޓްރޯލް ކޮށް ހާޒިމް ބޯޅަ ކޮންޓްރޯލް ސަޑިއްކެ، ސަޑިއްކެ ޖާދުﷲ، ޖާދުﷲ، ޖާދުﷲ ހާޒިމަށް، ހާޒިމް ބޯޅަ ހޯދާފި، ހޯދާ ޢަބްދުﷲ، ޢަބްދުﷲ ވަރަށް ރީތިކޮށް ކުރިއަށް ގޯލަށް، ގޯލަށް ފޮނުވާލާފި. އެހެންނަމަވެސް ކީޕަރުގެ އަތަށް މި ފޮނުވާލެވުނީ. ކީޕަރު ބޯޅަ ހިފާފި. ކޮންމެސް ކުޅުންތެރިޔަކު އަނިޔާވި ކަމަށް އަންގާފި. ފަސްޓް އެއިޑް. ކުޅުންތެރިޔެއްގެ އަނިޔާވެގެން އެކު ސައިފުﷲ ވަނީ، ސައިފުﷲ އަނިޔާވެގެން. ފަރުވާ ދެވޭތޯ ބަލަން. މަޑު، މަޑު، މަޑު މޫވް ކުރާނެ، މަޑު މޫވް ކުރާނެ. ސީދާ ކޮށްލެވެންޏާ ސީދާ ކޮށްލާ. އަސްލު ކޮންޓްރޯލް ރޫމް ހައްދަން. އަލީކޯ، އަލީކޯ 45 ނަންބަރު ލިބި. ކާނިތީމް 45 ނަންބަރު. އަލީކޯއަކީ ކުޅިބުނާގެ ވަރަށް ވަރުގަދަ ކުޅުންތެރިއެއް. 45 ނަންބަރު އަންވަރު ގްރޫޕްގެ. އަންވަރު ބޭންޑް. 45 ނަންބަރު ކެޕްޓަން ބޭންޑް މިފަހަރު މި ލިބުނީ އަލީކޯއަށް. ކުޅުމުގެ ތެރެއިން ކަންނަ ކޮންޓްރޯލް ކުރަން ފޮނުވާލީ ރަމީޒް. ރަމީޒް މި ބޯޅަ ސަޑިކެއަށް، ސަޑިކެ ކަންނަޔަށް. ކަންނަ ކޮންޓްރޯލް ކޮށްފަ ކޮށްޓާލާ ކުރިއަށް ގެންދެވޭތޯ ބެލީ. ބޭރަށް މިދިޔައީ. އެ ހަމައެކު ބޯޅަ، މި ބޯޅަ މިދިޔައީ ބޭރަށް. އިރްފާން ބޭބީ، އިރްފާން ބޭބީ 11 ނަންބަރު. ޣައްސާން ބޭބީ. ޣައްސާން، ޣައްސާން ކުރިއަށް ފޮނުވާލި ބޯޅަ. ޝާމިލް އެބަ ކުރިއަށް ބޯޅަ ލިބޭތޯ. ކައްޕެ. ސަޑިކެ. ހަސަނު. ޝާމިލު. ޝާމިލު ކުރިއަށް ފޮނުވާލި ބޯޅަ. ޖެލީ، ޖެލީ ބޯޅަ ޝާމިލް. ހުސްކޮށްލެވުނު ބޯޅަ އެހެން ނަމަވެސް ޖެހޭގޮތެއް ނުވި. ޝާމިލް، ޝާމިލް ވަރަށް ރަނގަޅު ފުރުސަތެއް ނޯވާހެޑް ކަހަލަ ލިބުނީ. އެހެން ނަމަވެސް ބޯޅަ ފޮނުވާލެވޭ ގޮތެއް ނުވި. ޝާމިލްއަށް ވަރަށް ރަނގަޅު ފުރުސަތެއް މި ލިބުނީ. ޖެހޭތޯ މަސައްކަތް ކުރި އެހެން ނަމަވެސް މެދުވަރުގެ ދިމަ ދިމައިން މިދިޔައީ. ބޯޅަ މި ފޮނުވާލަނީ ނިޔާޒު. މިހާރު ދެ ޓީމްގެ ކުޅުންވެސް ވަރަށް ރީތި. ނާޒިމް ބޯޅަ ގޯލަށް ދިމާވި ގެންދިޔަ ނަމަވެސް ކީޕަރު ވަރަށް ހިފެހެއްޓުމާއެކު މަތަކޮށްފި. އުބޭ. އުބޭ އަބްދުލް ނާސިރު. އަބްދުލް ނާސިރު. ރާދުންލޯ. ރާދުންލޯ ކުރިއަށް ފޮނުވާލި ބޯޅަ. އަބްދުލް ނާޔަށް. އަބްދުލް ނާ ބޯޅަ މަތަކޮށްފި. މަތަކޮށްފަ އެހެން ނަމަވެސް ރަމީޒް ސައިޑަށް ޖެހިފަ އަބްދުލް ނާސިރު އޮތީ ވެއްޓިފަ. ޖެހުން މި ލިބުނީ. ޖެހުން މި ލިބުނީ ކުޑަ ޓީމަށް. ކުރިއަށް ފޮނުވާލަނީ. ގޯލް ކުރިމަތީ ބޯޅަ ޖެހި. އަބްދުލް ނާސިރު ބޯޅަ ޖަހާ ގޯލާ ދިމާލަށް އެހެން ނަމަވެސް ބޯޅަ ދިޔައީ ގޯލްގެ މަތީން. އޮފްސައިޑް ދައްކާ، ގޯލް ދިޔައިރު އޮފްސައިޑް ދައްކާ. ދައްކާ ކުޅުންތެރިޔާ ބަދަލުކުރީ. ގޯލާ ދިމާލަށް ކުޅެ. އެހެން ނަމަވެސް އިނގޭ ނުވި. އާޒިމް، އާޒިމް ޑީއެޑަށް. ޑީއެޑް ބޯޅަ ރަމީޒް ކޮންޓްރޯލް ކޮށްފަ އަނެއްކާ ފޮނުވާލައި ކުރިއަށް. އާދަމް އާސިފް ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ. ޖެރީ. ޖެރީ ގޮތެއް ނުވި. ޖެރީ. އާޒިމް. ބުރޯކްގެ ފޮނުވާލި ބޯޅަ މާނިއު، ސަމީރު. ސަމީރު އޮންޑޯ، އޮންޑޯ، ޖޭޑު، ޖޭޑު ނުގޯލް، އިބްރޭ. އިބްރޭ ބޯޅަ ހުރީ ބޭރުގަ. ބޯޅަ ޖެހި އޮންޑޯ. އިބްރޭ ބޯޅަ، އެސްއެމް ބޯޅަ ޖެހުނީ. އެސްއެމް. އެސްއެމް ސަޑިކެ. ސަޑިކެ ޖާބިރު. ޖާބިރު އަބްދުލް ނާސިރަށް ބޯޅަ. އަބްދުލް ނާސިރު، އަބްދުލް ނާސިރު ފޮނުވާލި ބޯޅަ، ބޯޅަ ބޭރަށް. އަބްދުލް ނާސިރު ބޯޅަ ޖެހޭތޯ މަސައްކަތް ކުރި. ގޯލުގެ ހުޅަނގު ފަރާތުން ބޭރަށް ބޯޅަ ހުއްޓި، ކުޅުންތެރިޔަކަށް އަނިޔާއެއްގެ މެޗު ފެށުނީ. އޮންޑޯ މެޗު ވެއްޓިފަ. އަނިޔާއެއްގެ. މިހާރު މެޗުގެ ކުޅުމުގެ ވަގުތު މިވަނީ ގާތްގަނޑަކުން ހަމަވެފަ. ގާތްގަނޑަކަށް ވަރަށް ކުޑަ ވަގުތުކޮޅެއް މިހާރު ބާކީ މި. ކުޅުންތެރިޔަކަށް އަނިޔާއެއްގެ މެޑިކަލް އެސްއޯ ދޭ ދިމާލަށް. މަޑުމަޑުން އަނިޔާގެ ކުޅުންތެރިޔާ މަޑުމަޑުން ދަނޑުގެ ބޭރަށް ޖެހިލާވި. ކީޕަރު ބޯޅަ ފޮނުވާލަން އުބޭ. އުބޭ. ހަސަނު. ހަސަނު. ޣައްސާން. އާދަމް. އާދަމް. ނިޔާޒް ޑައިވް ކުރި އެހެންނަމަވެސް ކުޅުންތެރި ގޯލް ކައިރިން ދެމެދާ ބޭރަށް ބޯޅަ ދިޔައީ. ލަނޑު ޖަހާނެ ފުރުސަތެއް ލިބިގެން އެހެންނަމަވެސް ގޯލާ ހިލާފަށް ބޯޅަ ދިޔައީ ބޭރަށް. ނިޔާޒް ބޯޅަ މި، ބޯޅަ ނިޔާޒް ކުރިމަތީ. ނިޔާޒް ބޯޅަ ބައިންދާ ކުރިއަށް ފޮނުވާލަނީ. ނިޔާޒް ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ. ނިޔާޒް ފޮނުވާލި ބޯޅަ މެދުގައި ހިސާބުން އަބްދުލް ނާސިރު ބޮލުގަ ޖެހިފަ. އަބްދުލް ހާޒިމް، ހާޒިމް ބޯޅަ ގެންދެވޭތޯ ބަލަނީ. ރަމީޒް ދިފާއު ކުރުމަށްފަހު އަނެއްކާ. އެހެން ފަހަރެއް ވެއްޓިދާނެ. އައްމަޑޭ، ކެޕްޓަން ބޭންޑް އަޅާވަރު. މިހާރު މިއޮތީ ބޯޅަ ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރުވެފަ. އެއްލުން މި ލިބުނީ. އައްލާހު އަކްބަރު. އާދަމް ހާޒިމް ބޯޅަ މިހާރު ގެންދިޔަ ކުރިއަށް މަޑުކުރުން. އެންމެ ބޯޅަ ގެންދިޔަ ސަޑިކެ. ސަޑިކެ. ސަޑިކެ 6 ނަންބަރު ހާޒިމް. ބްރޯ. ބްރޯ. ބޯޅަ ގެންދިޔަ ހަސަނު. ސަމީރު. ސަމީރު. އަބްދުލް ނާސިރު. އަބްދުލް ނާސިރު. އަބްދުލް ނާސިރު، އަބްދުލް ނާސިރު ނަންބަރު ބޯޅަ ކުރިއަށް ފޮނުވާލަން ބަލަނީ. މިހާރު އަތުން ބޭރަށް. ބޯޅަ ކުރިމަތީ ބާއްވާ ކީޕަރު ފޮނުވާލަނީ ކުރިއަށް. ކީޕަރު ކުރިއަށް ފޮނުވާލީ. ފޮނުވާލި ބޯޅަ ކަނޑިއްކެ ބޮލުން ކޮންޓްރޯލް ކުރި. ޑަބްލޯ. ޑަބްލޯ ވަރަށް ރަނގަޅަށް ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އަމިއްލަ ކުރި ފޮނުވާލި ބޯޅަ މާނީ. އަލިކޮ. އަލި. ސާމިއު. ބޯޅަ އާދަމް ހާޒިމް، ބޯޅަ އާދަމް ހާޒިމް މެޗު ނިމިގެން މި ދިޔައީ ކާމިޔާބު ކޮށްގެން. މިހާރުގެ ސްކޯއަކީ 5-1. 05، 11. ކުޅިވަރުގެ ރޫހާއެކު ކުޅެވިގެންދިޔަ މެޗެއް މި. ކައުންސިލް އިދާރާގެ ކުޅިވަރު ހަފްތާގެ ނިމުމުގެ ރަސްމިއްޔާތު މިރޭ 9 ޖަހާ ކައުންސިލް އިދާރާ ކުރިމަތީގަ އޮންނާނެ. ވީމާ މި ރަސްމިއްޔާތަށް ކިނބިދޫގެ ރައްޔިތުންނަށް ދައުވަތު އަރުވަން. ނިމިގެން މިދިޔަ ކުޅިވަރު ހަފްތާގެ ނިމުން ފާހަގަކުރުމަށް ބާއްވާ ހާއްސަ ހަފްލާ ކައުންސިލް އިދާރާ ކުރިމަތީގަ މިރޭ 9 ޖަހާއިރު އޮންނާނެ. މި ހަފްލާއަށް ކިނބިދޫގެ އެންމެހާ ބޭފުޅުންނަށް ދައުވަތު އަރުވަން. ކުޅިވަރު ހަފްތާގެ ނިމުން ފާހަގަކުރުމަށް ބާއްވާ ހާއްސަ އިޙްތިފާލް މިރޭ ކައުންސިލް އިދާރާ ކުރިމަތީގަ މިރޭ 9 ޖަހާއިރު އޮންނާނެ. މި ހަފްލާއަށް ކިނބިދޫގެ އެންމެހާ ބޭފުޅުންނަށް ދައުވަތު އަރުވަން. މިއަދު ކުޅެގެންދިޔަ ފައިނަލް މެޗުގެ މޭން އޮފް ދަ މެޗަށް އިނާމު ހަވާލުކޮށްދިނުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިއަދުގެ ޝަރަފު މެހުމާން ކިނބިދޫ ކައުންސިލްގެ އެސިސްޓެންޓް އެގްޒެކެޓިވް އަޙްމަދު މުޙައްމަދުގެ އަރިހުން. މިއަދުގެ މެޗުގެ މޭން އޮފް ދަ މެޗަކަށް ހޮވިފައިވަނީ ފުނަ ޓީމުގެ ޖާޒީ ނަމްބަރު 99 މުޙައްމަދު ހާޒިމް.